ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 9 เดือนกรกฎาคม พุทธศักราช 2564 ซึ่งตรงกับเดือน 10 เหนือ เดือน 8 ใต้ ขึ้น 15 ค่ำ วันนี้เป๋นวันเดือนดับ ญาติโยม เป๋นวันพระวันศีล วันพรุ่งนี้ก็จะเป๋นเดือน 10 ออกเช่นเดียวกั๋น แต่เป๋น 10 หลังนะ 10 หลังนี้เปิ้นก็จะเตรียมก๋านเตรียมงานเข้าพรรษา ในวันตี้ 24 วันเสาร์ตี้ 24 เป๋นวันอาสาฬหบูชา เป๋นวันกำเนิดเกิดแห่งพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ ครบในวันอาสาฬหบูชา รุ่งขึ้นวันตี้ 25 ก็จะเป๋นวันเข้าพรรษาของตุ๊เจ้าพระสงฆ์ อธิษฐานจิต เข้าพรรษาแต่ละอารามแต่ละสถานที่ ญาติโยม อันนี้ก็เป๋นเรื่องตี้เฮาก็จะต้องเตรียมก๋านเตรียมงาน ดูแลวัดวาอารามสถานที่ปฏิบัติธรรมเข้าพรรษา แต่ว่าปี๋นี้ก๋านเข้าพรรษา ก๋านไปฟังเตสน์ฟังธรรม นอนวัดนอนจองนั้นก็คงจะได้เปลี่ยนรูปแบบไป เพราะว่าโรคโควิดตี้มาใหม่ระลอก 3 เนี่ย มันก่ำลังระบาดไปทั่ว ญาติโยม ระบาดไปทั่ว ตี้มันแปรผัน มันแปรผันออกมาเป๋นเดลต้า เดลต้า ติดกั๋นง่ายว่ะ ติดกั๋นง่าย แล้วก็ต๋ายง่าย ญาติโยม ติดกั๋นง่าย ต๋ายง่าย คนเฮาก็ต้องระมัดระวังเกี่ยวกับโรคภัยไข้เจ็บ วันนี้เป๋นวันศุกร์ละ ญาติโยม วันศุกร์ตี้ 9 เป๋นวันสุดท้ายของสัปดาห์ สัปดาห์ตี้ 2 ของเดือนกรกฎาคม วันนี้อากาศบรรยากาศท้องถิ่นอำเภอฝาง เจียงใหม่เฮาก็มีฝนตกมาตั้งแต่ตะคืน เรียกว่าตกยาว ตกยาวนี่ก็ตกทำหื้อจุ่มเนื้อเย็นใจ๋สถานที่ น้ำก็เจิ่งนองไปทั่ว นะ เปิ้นก็บอกว่าต้องระมัดระวังเรื่องน้ำท่วมน้ำหลาก ฝนจะตกยาวไปแหมหลายวัน ญาติโยม ช่วงฝนตกนี่ก๋านเดินตาง ก๋านสัญจรไปมา มันลำบากหน่อย รถรางตี้ฟักไขว่กั๋นไปมา ขี่รถขี่รางก็จะต้องระมัดระวังอะ ญาติโยม จะไปขี่ฟั่งฟ้าเวย คนเดินตางสวนตางกั๋นไปมาก็จะเป๋นตี้ลำบาก และในกาดในรีก็จะเป๋นตี้ชื้นแฉะ เป๋นชื้นแฉะ กาดตี้มันมีฮ่มมีเงา แล้วก็เฮาก็ต้องระมัดระวังเรื่องก๋านสวมรองเท้า สวมเกิบ สวมแคปอย่างต่างๆ เนี่ย ญาติโยม มันสิ่งสกปรกเกิดขึ้นหลายตี้หลายตาง แล้วก็จะไปลืมเน่อ ออกจากบ้าน มีแมส มีตาข่ายปิดปากปิดจมูก บ่าเดี่ยวนี้เปิ้นถือว่าเป๋นก๋านผิดกฎหมายตวยนะ เฮาบ่ใจ๊แมส บ่ใจ๊ตาข่าย แต่เจ๊าได้ยินข่าวตี้จังหวัดสุรินทร์ จังหวัดสุรินทร์ ลูกไปฆ่าป้อเลี้ยง กำว่าป้อเลี้ยงน่ะคือบ่ใจ้ป้อแต๊ ไปอยู่กับแม่ แม่ก็บอกว่าลูกบ่ใค่ มันบ่ใค่เต๋มดีอะนะ ญาติโยม บ่ใค่เต๋มดี คือจั้งดื้อดึง จั้งแอ่วต๋ามบ้านต๋ามจองวันค่ำวันค่ำ แล้วก็บ่ใส่แมสใส่ตาข่าย ตื่นขึ้นมาก็จะออกจากบ้าน แม่ก็บอกว่า ลูกไปไหนเอาหยังผ้าปิดปากจมูกเหีย บ่อั้นจะแจ้งป้อหลวงจับยับเน่อ นะ มันก็เอ็ดตะโรเถียงแม่ว่า โอ้ มาแจ้งมายับกั๋นจาใด อวดดีแจ้งยับมาแล แล้วก็ป้อก่ำลังนอนอยู่ในมุ้งเมื่อเจ๊า ก็ได้ยินเสียงลูกกับแม่อู้เถียงกั๋นว่า สูเขามีหยังกั๋น ก้อยอู้ก้อยจากั๋น นี่เป๋นป้อเลี้ยง เป๋นป้อเลี้ยง ลูกมันได้ยินใส่หอ แหมลาแล้วแต๊ จู่ๆ เข้าไปเอาไปตี๋นเตะตี๋นย่ำป้อจ๋นต๋ายนะ ป้อเลี้ยงนะ ญาติโยมเนี่ย เพียงแต่กำอู้กำจ๋าเต้าอี้เต้าอั้น บ่ถูกปาก บ่ถูกหู คนเฮานี่มัน บ่าเดี่ยวนี้มันสติฟั่นเฟือนไปหมดอะ ใจ๋หิ้นใจ๋ป๊อด ญาติโยม ใจ๋หิ้นใจ๋ป๊อด มีอะหยังสะปะสะเป๊ะ คนบ่ขี้ลักก็ลักไปตวยเปิ้น บ่าเดี่ยวนี้นะ อย่างได้ยินข่าวว่า แม่ญิงคนนึ่งลักรถถีบว่ะ รถถีบเปิ้นเอาขึ้นคอนโดอะ คอนโดก็คือตึกหลายๆ จั๊น เปิ้นเอาใส่ลิฟต์ขึ้นไป แล้วก็ไปจอดหน้าห้องเปิ้น แล้วก็เข้าลิฟต์ แม่ญิงคนนี้ไปหันใส่ ก็เอารถถีบของเปิ้นน่ะ ลักน่ะ ลักขโมย เอาใส่คอนโดทิ้งลงมาตังล่าง ทิ้งลงมาตังล่าง แล้วก็ถีบออกไป ราคารถถีบนี่ก็ประมาณสัก 6,000 บาท เป๋นยี่ห้อสั่งมาจากญี่ปุ่น เปิ้นไว้ออกก๋ำลัง มันเอาไปจ๋ำนำขาย 1,000 บาท ถามว่าเอาไปหื้อหยังอะ เปิ้นปิ๊กไปบ่ฮู้นี่ เปิ้นจ๋ำได้ เปิ้นยับนะ จ๋ำได้ว่าเป๋นคนลักรถถีบเปิ้น เพราะทุกตี้ทุกแห่งทุกหนมันมีกล้องเน่อ ญาติโยมเน่อ กล้องน่ะ กล้องเนี่ยเปิ้นจับหมดอะ กล้องนี่นะ ตำรวจก็เก่ง เพียงแต่ขอได้หันตั๋วหันร่างแล้วนะ หันลักษณะค่าต๋าเนี่ยเก่ง เปิ้นยับได้ ยับได้ก็สารภาพผิดว่า โอ้ เอารถถีบไปจ๋ำนองจ๋ำนำได้สตางค์ 1,000 บาท เอาไปซื้อนมว่ะ ซื้อนมเลี้ยงหลานว่ะ มันก็มีลูกน้อยแหม มีหลานน้อยแหมคน ลูกมันมีลูกมีหลาน ก็เอาซื้อนมเลี้ยงหลานว่ะ คนเฮาสุดตี๋นยื่นมือ ญาติโยมนะ สุดตี๋นยื่นมือ บ่มีเงินจ่ายนะ บ่มีเงินจ่าย เซาะตี้ไหนก็บ่ได้ หน้ามืดต๋าลาย ลิเป๋นขโมย เป๋นขโจร บัดนี้เกิดทุพพิฆภัย คนเฮาบ่ใค่มีความสุขเต้าตี้ควรในปัจจุบันเนี่ย ต้องหวาดระแวงกั๋ว กั๋วโรค กั๋วภัย กั๋วโจรขโมย กั๋วหยังทุกสิ่งทุกอย่าง เนี่ย ญาติโยมต้องมีสติระมัดระวังนะ ระมัดระวัง ไว้หน้าไว้ต๋า ไว้ใจ๋บ่ได้นะ คนเฮาเนี่ย หน้าต๋านี่ จักตี้ก็หน้าต๋าจะหลวกอะ จิตใจ๋อาฆาตมาดร้าย จิตใจ๋ลักขโมยหยิบฉวย เนี่ย ไว้ใจ๋บ่ได้ ญาติโยม ไว้ใจ๋บ่ได้ ตี๋นยาวมือยาว เพราะมันติดเป๋น habit habit นี่เป๋นนิสัยนะ ญาติโยมนะ นิสัยนี่ติดมาตั้งแต่ละอ่อน เป๋นคนขี้ลักขี้ขโมยหยิบฉวยของบุคคลอื่น อะหยังใก้ตี๋นใก้มือ นี่ครับ มันเกิดขึ้น ญาติโยม แม้แต่ว่าตุ๊เจ้าพระสงฆ์นะ บางรูป ญาติโยม ไปวัดไหนวัดเปิ้นตี้มีกิ๋นมีตานเนี่ย บ่ได้หยังติดไม้ติดมือก็เอามาติดไปตวยว่ะ ตุ๊เจ้าก็ยังแมดนะ ยังลักของเปิ้น เป๋นของกิ๋นของใจ๊ เป๋นอะหยังนะ เปิ้นกิ๋น เปิ้นทำบุญสุนตานอย่างใก้มือเนี่ย แต่เปิ้นเผลอ เจ้าอาวาสเปิ้นเผลอ วัดนั้นเผลอเนี่ย หยิบอะ หยิบใส่ย่ามใส่หยังมา อันนี้บ่ดีแต๊ๆ ญาติโยมนะ เป๋นคนขี้ลักขี้ขโมย หยิบฉวยของบุคคลอื่น เป๋นคนเปิ้นว่าอันธพาล อันธพาลสันดานชั่ว นี่ต้องระมัดระวังยิ่ง บ่าเดี่ยวเนี่ย คนบ่มีงานทำ วิดลวดจวดเขิน บ่มีสตุ้งสตางค์เอามาใจ๊ บางคนก็โดดตึกต๋าย บางคนก็รถจนต๋าย บางคนก็ โอ้ แขวนคอต๋ายก็มี ญาติโยมนะ มันกึ๊ดหน้ากึ๊ดหลัง กึ๊ดอะหยังบ่ตันบ่จอบ นี่ เพราะฉะนั้นคนเฮาอย่าอยู่คนเดียว บอกว่า อย่าอยู่คนเดียว อย่าเตียวเป๋นหมู่ อย่าไปฟู่กั๋นหลาย อย่าอยู่คนเดียวเนี่ย หมายว่าอยู่คนเดียวระวังความคิด อยู่กับมิตรระวังวาจ๋า ญาติโยม อยู่คนเดียวนี่มันจะกึ๊ดไปจิปาถะ กึ๊ดเตลิดเปิดเปิงไปเรื่อย เปิ้นหื้อมีตี้ปรึกษานะ ญาติโยมนะ ผัวปรึกษาเมีย เมียปรึกษาผัว ปรึกษาลูกเต้า ปรึกษาเปื้อนอยู่ด้วยกั๋น จะไปอยู่คนเดียว อยู่คนเดียวระวังความคิด มันคิดไปเตลิดเปิดเปิง อยู่กับมิตร ระวังวาจา อยู่กับมิตรระวังวาจา วาจาคือกำอู้กำจ๋า อยู่หลายคนเนี่ยกำอู้สำคัญ กำอู้กำจ๋านี่สำคัญ บางทีเปิ้นบ่ถามนะญาติโยมนะ เปิ้นบ่ถามจะไปแจ้นแฮ้นอู้จ๋าว่า เรื่องนั้นเรื่องนี้เรื่อง เปิ้นบ่ถามจะไปอู้ญาติโยม คนขี้อู้มันตึงอู้ มันตี้อู้ อู้วันค่ำ ปากแจ๊ะวันค่ำ เนี่ย ญาติโยมคนขี้อู้นะ บางทีอู้ไปพูดไปบ่มีสาระ บ่มีเหตุมีผล ม่วนปาก ม่วนปากสนุกสนานปากไปเป๋นวันๆ แล้วบ่ได้กึ๊ดเถิงก๋านกระทบ ตี้คนได้รับทราบรับฟังจากคนขี้อู้นะญาติโยม นี่ต้องระมัดระวัง อยู่คนเดียวระวังความคิด อยู่กับมิตรระวังวาจา อันนี้ฝากเป๋นหลักคิดไว้ วันนี้จะเอาธรรมะมาฝากทางสุขใจ๋ วันนี้เอาเรื่อง ถูกรูปโฉมลวงหลอกเนี่ย ถูกรูปโฉมลวงหลอก หมายความว่า เฮาถูกคนงาม คนงามคนหล่อเนี่ยลวงหลอกเอา เฮาก็ลองฟัง อย่าเปิ้นเขียนว่าจาใดญาติโยม ในงานเฉลิมฉลองต่างๆ ในยุคก๋านปัจจุบันน่ะ มีก๋านประกวดประชัน เรียกว่า ความนิยมชมชื่น และควักกระเป๋าคนไปดูได้อย่างนึ่ง ก็คือก๋านประกวดนางงาม ยอดปลาทูขวัญใจ๋เทพีต่างๆ เป๋นต้น มีจ๋นกระทั่งขวัญใจ๋ในก๋านพัฒนาก๋าน ขวัญใจ๋นั่นขวัญใจ๋นี่ มีอยู่คราวนึ่ง นี่เปิ้นอู้เถิงคนตี้เขียนนะ เขียนธรรมะเนี่ย ข้าพเจ้าได้ไปร่วมพัฒนาก๋านป่าจ๊า เพื่อจะแบ่งเอาบริเวณสถานที่นั้นสร้างโรงเรียนน่ะ ญาติโยมนะ เปิ้นไปพัฒนาป่าจ๊า เปิ้นกว้าง เปิ้นบอกว่าจะเอาตี้นั้นแบ่งมาสร้างโฮงเฮียน เขาจัดหื้อมีก๋านประกวดเทพีด้วยวะนะ ประก๋านประกวดนางงามเทพี คราวนั้นบ่ค่อยมีใผไปสมัครกล้าเข้าประกวด เพราะเกรงเจ้าหนุ่มจิ้งเหลนล้อเลียนว่า เทพี มันบ่เป๋นสิริมงคลแก่ต๋น คือเทพีป่าจ๊า ว่ากั๋นเถิงวัตถุประสงค์ของก๋านประกวดว่า บ่สมควรตี้บ่มีใผไปสมัคร ดูเหมือนจะเขียนไว้สวยๆ เต้าอั้น เพื่อส่งเสริมสุขภาพอนามัยและส่งเสริมความงามของสุภาพสตรี ซึ่งเท่ากับเป๋นก๋านประกวดชาวต่างประเทศว่าสตรีไทยนั้นสวยงามนักหนา นักทัศนาจรทั้งหลายจะได้พากั๋นเอาเงินตราเข้ามาใจ๊จ่าย มาแอ่วมาผ่อบ้านเฮาหื้อนักๆ แต่วัตถุประสงค์นอกจากหลักก๋าน ดูเหมือนจะเป๋นความลับอยู่ ซึ่งบ่ควรตี้จะนำมาเปิดเผยแห่งหลายประก๋าน ยอดปลาทูคนงามบางคนเจอเอาวัตถุประสงค์เร้นลับเหล่านั้นอย่างจัง ถึงกับอู้ว่า บ่ไหวแล้ว มีลูกสอนลูก มีหลานสอนหลานว่าจะไปเข้าประกวดเลย มันเน่ามันเฟะ ดังนี้เป๋นต้น แต่อย่างใดก็ต๋าม งานไหนก็เถิงงานนั้น ถ้าบ่มีก๋านประกวดอย่างตี้ว่าแล้ว จึงจืดชืดบ่เป๋นรสชาติ และทำหื้อรายได้ของงานลดวูบลงไปอย่างน่าใจ๋หายตวย เพราะใผๆ ก็ชอบไปดูก๋านประกวดนางงามกั๋นตังนั้น ก็ไปเข้าไปดู บ่ชอบดูแล้ว ใผจักบ่ชอบดูในเมื่อคุณเธอเหล่านั้นล้วนแต่สวยๆ งามๆ สาวๆ เช้งวับด้วยกั๋นตังนั้น ว่าดูในด้านเสีย คุณตี้เข้าประกวดภายในของเรือนร่างอย่างนั้น ก็เท่ากับเป๋นเครื่องมือของใผคนนึ่งก็ต๋ามเหมือนกั๋น สินค้าในตู้โชว์เต้าอั้น ก๋านเยี่ยงกายด้วยร่างกายตี้ปกปิดไว้ด้วยผ้าน้อยชิ้น ก็เป๋นตี้ปลุกใจ๋เสือป่า ในหื้อลำพองลุ่มหลงไปกับภาวะแห่งกั๋นนั้น ยังจ้วยเหลือบ่ได้ เอวัง ภรัสสะ โมหะ โมหายะ โนจะ ปะระคะเวสิโน รูปโฉมพอจะหลอกลวงคนหื้อโง่ได้หลงได้ แต่จะหลงคนผู้มุ่งไปสู่แห่งความดับบ่ได้เลย นี่เป๋นพุทธภาษิต สคาตวรรคสังยุตตนิกาย เปิ้นว่ารูปโฉมคนงามเนี่ยหลอกลวงกั๋นได้ แต่จะมาหลอกลวงคนเฮาเนี่ยไปสู่ความดับความต๋ายบ่ได้ ญาติโยมนะ อันนี้จึงนิยมกั๋น จัดกั๋น มีก๋านประกวดนางงามระดับนั้นระดับนี้ระดับโลก ยูนิเวอร์ส ยูนิเวิร์ส ระดับโลก ระดับประเทศ ระดับงานต่างๆ แต่บ่าเดี่ยวนี้เปิ้นบ่มีก๋านประกวดละ ช่วงในโควิดตี้มันระบาดเข้ามานี่ ญาติโยม ระบาดช่วงตี้สามนี่ โอ้ ลำบาก คนเฮาลำบากยากกั้นเน่อ เพราะอะหยังก๋านทำบุญสำตานก็เพลาๆ ลงพ่อง ญาติโยม เพลาๆ ลงพ่อง ฮิบ่มาก๊าบ่ขึ้น จะไปบอกบุญกั๋นนักล้ำไปก็ลำบาก บ่หื้อตานก็เกรงใจ๋เอี้ย เออ นะ ตุ๊เจ้าพระสงฆ์ เวลาเปิ้นมาประชุมนี่ อาตมาก็เป๋นพระผู้นำว่าปี๋นี้จะไปรบกวนญาติโยมนักล้ำไป จะไปอ้างเรื่องตานเตียนเรื่องนั้นเรื่องนี้ญาติโยม จะไปรบกวนญาติโยม แม้แต่ว่าไปใส่บาตร ก็แนะหื้อว่าก๋านไปใส่บาตรนั้นบ่จ๋ำเป๋นจะต้องเอาข้าวสุกไปนัก เอาข้าวสารอาหารแห้งพ่อง ปอตี้ตุ๊เจ้าพระสงฆ์จะได้ฉันหลายมื้อหลายวัน เวลาฝนตกฝนซึงเนี่ย หรือข้าวสารมันมีนักหนาปาป้านได้รับจากก๋านบิณฑบาต ก็เปิดโอกาสหื้อตุ๊เจ้าพระสงฆ์ได้เฉลี่ยเจียจานความสุขหื้อแก่คนตุ๊กข์ คนยาก คนลำบาก คนไข้ติดเตียง ผู้เฒ่าผู้แก่ พ่อแม่ศรัทธาตี้ขาดลูก ขาดเต้า ขาดเหลน บ่ได้ผ่อกอยดูแลเนี่ย ก็อาศัยเปิ้งตังวัดตังวา ตุ๊เจ้าพระสงฆ์ ว่าปี๋นี้มันเป๋นปี๋ลำบากญาติโยม จะไปรบกวนญาติโยมนักล้ำไปเนาะ ก๋านบริจาค ก๋านให้ ก๋านฮอม แม้จะตอดผ้าป่าตอดอย่างนี้ก็บ่ควรทำละ หน้านี้ญาติโยมเนาะ บ่ควรทำ แม้ว่าตุ๊เจ้าพระสงฆ์ก็บ่ควรเยียะควรทำ รายได้ รายรับบ่ปอกับรายจ่าย เออ คนเฮามันตุ๊กข์ยากนะ บ่ตินบ่ตานก็ดูเหมือนเกรงใจ๋กั๋น บอกกั๋นเกรงใจ๋กั๋น ตานน้อยก็ว่า เอ๊ะ ตานน้อย บ่ตานก็มันจึงบ่ตานสักเตื้อ จั่งว่าหื้อกั๋น เนี่ยญาติโยม เพราะฉะนั้นเพลาๆ เบาๆ ลงนะ ก๋านกิ๋นก๋านตาน โดยเฉพาะตี้อื่นตี้ไก๋ เปิ้นโฆษณาประชาสัมพันธ์ตางวิทยุมา ก็ฟังไว้พ่อง ญาติโยมจะไปฟังหลิ่งลู่ จะไปฟังหลิ่งลู่ จะไปฟังเรียกว่าอะหยังก็ใค่ตานเหียหมดเนี่ย ญาติโยม เฮาต้องฮู้ ต้องฮู้ตั๋วเองตั๋วเก่า ฮู้ในถุงตั๋วเก่าว่ารายได้บ่ปอรายจ่ายละ บ่าเดี่ยวนี้ ต้องเก็บหอมรอมริบเผื่อหยูกเผื่อยา เผื่อรักษาโรคภัยไข้เจ็บตี้เกิดขึ้น ตุ๊กข์ของเฮานี่บ่มีใผเอาไฟมาส่องต้อง ตุ๊กข์บ่ได้ยุ่งได้ย่อง ปี้น้องดูแคลน เนี่ย ถ้าเฮาตุ๊กข์แล้วใผบ่มาจ้วย ญาติโยม ต่างคนก็ต่างตุ๊กข์เหมือนกั๋น ตุ๊กข์บ่ได้กิ๋น บ่ได้สะสางล้างส้วยล้างอะหยังเนี่ย ญาติโยมสำคัญ ตุ๊กข์บ่ได้กิ๋นเนี่ย เฮาก็ปออดรนทนได้ ตุ๊กข์บ่มีนุ่งบ่มีย่องเนี่ยก็ปี้น้องดูแคลน นี่ฝากเป๋นหลักคิด เออ องค์สมเด็จพระสัมมาสัมพุทธเจ้า จึงหื้อพระเจ้าพระสงฆ์ใจ๊ผ้าสามผืนนะ ญาติโยมนะ ต๋ามในพระไตรปิฎกเปิ้นว่าผ้าไตร ผ้าไตรก็คือผ้าสามผืน ผ้านุ่ง ผ้านุ่งก็คือสบง ผ้าตุ้ม ผ้าห่มนี่ก็คือจีวร ผ้าตุ้มก็คือผ้าสังฆาฏิ สามผืนนะ อังสะ ประคดเอว อะหยังนี้บ่มีเตื้อ ญาติโยม ในสมัยครั้งพุทธกาล เรียกว่าผ้าไตร ไตรก็สามอะ ผ้าสบง ผ้าจีวร ผ้าสังฆาฏิ สังฆาฏิเนี่ยมันจะต้องหนาหน้อย ถ้าเฮาบ่เอาห่มนี่เปิ้นหื้อพับๆ แล้วเอาปาดบ่า เออ ปาดบ่า อย่างเช่นตี้ว่าตุ๊เจ้าพระสงฆ์ไปทำสังฆกรรม เป๊กตุ๊บวชพระในอุโบสถ เปิ้นบ่ใจ๊คุมไป เปิ้นใจ๊ปาดบ่า นี่ผ้าสังฆาฏิ ผ้าสามผืน ผ้าสามผืน แต่พระธุดงค์บางต๋นบางองค์เปิ้นก็เคร่งครัด ยกตั๋วอย่าง อย่างเช่นว่า หลวงพ่อเกษม หรือครูบาเกษมตี้อยู่สุสานไตรลักษณ์จังหวัดลำปาง ต๋อนนี้สรีระร่างก๋ายศพของหลวงป้อก็ยังอยู่ตี้สุสานไตรลักษณ์ ไตรลักษณ์จังหวัดลำปางอยู่นะญาติโยม แต่ว่าเปิ้นถือธุดงค์เน่อ ทุกปี๋เนี่ยเปิ้นจะถือธุดงค์เคร่งครัด เช่นว่าฉันมื้อเดียว ญาติโยมเนี่ย ฉันมื้อเดียว แล้วก็นุ่งผ้าชุดเดียวตลอดทั้งปี๋ แล้วก็อาบน้ำหนเดียวตลอดทั้งปี๋ ญาติโยมก็นึกว่า โอ้ หลวงป้อเปิ้นบ่อาบน้ำทั้งปี๋ คนจะสกปรก แต่ว่าเปิ้นสะอาดนะ เปิ้นบ่ไปสมบุกสมบัน บ่ไปสูบบุหรี่หื้อเหม็นตึ้งติดผ้าติดครัว บ่ใจ้ ญาติโยม หลวงป้อเปิ้นสะอาดนะ ถ้าผ้ามันปุดมันขาด เปิ้นก็มาสอย มาตัด มาเย็บเนี่ย นุ่งตลอดตอนนั้น ครบถ้วนไตรมาส 3 เดือน พอออกพรรษา ออกพรรษาแล้วญาติโยม เป๋นวันเกิดหลวงป้อ เปิ้นจะเปลี่ยนผ้าใหม่ กำว่าเปลี่ยนผ้าใหม่ ผ้าเก่าไตรสามผืนนะ ผ้านุ่ง ผ้าห่ม ผ้าตุ้มสังฆาฏิ เปิ้นจะเอาสรงน้ำ อาบน้ำรวดหมด ญาติโยม อาบน้ำตึงชุดนั่นนะ เสร็จแล้วก็มีผ้าเช็ดตั๋ว ผ้าหยัง ผ้าใหม่ถวายหลวงป้อ ผ้าเก่าตี้เปิ้นนุ่งอาบน้ำนะ ญาติโยม ฆราวาสญาติโยม ลูกศิษย์ลูกหา พอน้ำตกจากแคร่กระโจมลงมาเนี่ย สู่ตังปื๊นเนี่ย น้ำขี้ไคลน้ำผ้าหลวงป้อ เปิ้นบ่หื้อหายไปไหนลู่ เอากะละมังถังเปไปตวง ไปตวง ไปเก็บใส่ถังไว้ แล้วก็ผ้าตี้เปิ้นอาบน้ำสรงน้ำ โอ้ ลูกศิษย์ลูกหาเอามาแย่ง มาตัด มาเย็บ เอาไปห้อยคอต๊อบป๊อบแต๊บแป๊บว่า เป๋นผ้าขลังศักดิ์สิทธิ์จากหลวงป้อเกษมวะนะ น้ำขี้ไคลของหลวงป้อนั้น โอ้ เปิ้นก็ยังเอาไปผสมกับดิน ผสมกับว่าน ปรำพระออกมาเป๋นพระรูปเหมือนหลวงป้อเกษมว่า พระรุ่นขี้ไคลหลวงป้อเกษมเนี่ย ญาติโยมนะ อันนี้เพราะอะหยังเปิ้นจึงศักดิ์สิทธิ์ เพราะเปิ้นมีความดี มีความตั้งใจ๋ประพฤติปฏิบัติเคร่งครัด เรียกว่าธุดงควัตร อยู่ป่าจ๊าตลอดชีวิตนะ อยู่ตลอดชีวิต ฉันมื้อเดียวตลอดชีวิต นุ่งผ้าไตร ผ้าสามผืนตลอดชีวิตเนี่ย ญาติโยม เนี่ย ปฏิบัติธรรมอยู่สุสานไปป่าจ๊า เพราะฉะนั้นจึงขลังจึงศักดิ์สิทธิ์นะ ญาติโยม ต๋อนนี้สรีระร่างก๋ายของเปิ้นยังอยู่เน่อ ตี้ประตู๋ม้าจังหวัดลำปาง ญาติโยมไปตางลำปางก็ไปแวะไหว้สรีระร่างก๋ายหลวงป้อเกษมเน่อ พระอริยสงฆ์ศักดิ์สิทธิ์ แม้แต่ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล เพื่อประเทศชาติไทย